వెల్కమ్ టు మై టేస్టీ ఫుడ్ అండ్ టాక్ ఛానల్. హాయ్, నమస్తే అండి. ఈరోజు మీకు నేను కొంచెం వెరైటీగా వంకాయ రోస్ట్ తయారు చేస్తున్నానండి. చూడండి, ముందుగా తయారు చేయే విధానం. మనం వంకాయలు తీసుకున్నానండి, శుభ్రంగా కడుక్కుని. ఇప్పుడు గ్యాస్ వెలిగించుకొని గ్రిల్ పెట్టుకున్నాను. దీనికి ఇలా వంకాయ తీసుకుని ఇలా ఆయిల్ అప్లై చేయాలి పూర్తిగా. ప్రతి వంకాయకి ఇలా పూర్తిగా ఆయిల్ అప్లై చేయాలి. ఇదిగోనండి, ఇలా ప్రతి వంకాయకి ఆయిల్ అప్లై చేసుకోవాలి. ఇప్పుడు మనం గ్రిల్ మీద వేగించుకుందాం. ఇప్పుడు ఇలా ఒక్కొక్కటి ఎన్ని పడితే అన్ని గ్రిల్ మీద పెట్టేసుకుందామండి. ఒకవేళ మీకు గ్రిల్ ఇలా లేకపోతే మామూలుగా డైరెక్ట్గా లో ఫ్లేమ్లో పెట్టుకుని వంకాయని ఇలా ఉడికించుకోవచ్చు. ఇలా ఒక్కొక్కటి తిప్పుతూ ఉడికించుకుందాం. మీడియం ఫ్లేమ్లో పెట్టుకోవచ్చండి. ఇలా తిప్పుతూ కాల్చుకుంటూ ఉండాలండి. ఇలా నల్లగా ఉడికినట్టుగా తెలుస్తుంది మనకి. దగ్గరగా 2-3 నిమిషాలు పడద్దండి ఉడకడానికి. వంకాయ మెత్తగా ఉడకాలి. మీకు చూపిస్తాను తర్వాత. ఇలా మనం వంకాయని తిప్పుకుంటూ మాత్రం ఉండాలండి. ఇంకా ఉడకాలండి. ఇలా నల్లగా తెలుస్తుంది మనకి. వంకాయ బాగా ఉడికింది అంటే నల్లగా ఉడికిపోయినట్టుగా తెలుస్తుంది. ఈ రెసిపీ ఓల్డ్ది అయినా మనం దాన్ని కొంచెం మోడిఫై చేసుకుని కొంచెం డిఫరెంట్గా, టేస్టీగా, ఈజీగా తయారు చేసుకోవచ్చు. చూడండి, చక్కగా ఉడికిపోతుంది వంకాయ. ఇలా కాలింది అయితే బాగా టేస్టీగా ఉంటుందండి. చూడండి, వంకాయ బాగా నల్లగా అయిపోయింది, అంటే బాగా ఉడికిపోయింది. ఈ కాలింది నల్లగా కాలినట్టుగా ఉంది కదండి, బాగా ఉడికిపోయింది. ఎలా తెలుస్తుంది అంటే ఇలా నొక్కగానే మెత్తగా ఉంటుంది వంకాయ. ప్రతిదీ కూడా మెత్తగా అయిపోయింది. ఇప్పుడు మనం గ్యాస్ ఆఫ్ చేసుకుందాం. వీటిని వెంటనే పై పొట్టు వచ్చేయాలంటే కొంచెం వాటర్లో వేసుకుందాం. వేయకుండా కూడా తీయొచ్చండి, కాకపోతే ఈజీగా వచ్చేస్తుంది. ఇలా వేసుకోవడం వల్ల తొందరగా తీసేసుకోవచ్చు. చూడండి, ఇలా తీసేసుకోవడమే వచ్చేస్తుందండి. బాగా కాలింది కదా, ఈజీగా వచ్చేస్తుంది. ఇలా అన్నీ తీసుకుందామండి. అంతేనండి, ఇలా అన్నీ తీసేసుకొని చూపిస్తాను. ఇది వరకు పాతకాలంలో కట్టెల పొయ్యిలు ఉండే కదండి, వాటి మీద కాల్చుకునేవారు. ఈ గ్యాస్ కంటే కట్టెల పొయ్యి చాలా టేస్ట్గా ఉండేదండి. చూపిస్తాను. ఇప్పుడు దీన్ని మనం ఇలాగా కట్ చేసుకుందాం. ఇప్పుడు ఈ వంకాయ తీసుకుని ఇలా మధ్యలోకి, అంటే చాకు బయటికి రాకుండా ఇలా మధ్యలోకి డాట్ పెట్టుకుందామండి. ఇందులో ఏమన్నా పురుగులు ఉన్నాయేమో చూసుకుని ఇప్పుడు ప్రతిదీ కూడా అలా పెట్టుకుందాం. అలా డాట్ పెట్టుకోవాలి. ఇలా అన్ని వంకాయల్ని మధ్యలో డాట్స్ పెట్టుకుని ఓపెన్ చేసుకోవాలండి. ఇప్పుడు మనం దీంట్లో కారపొడి పెట్టుకుందాం. ఇదిగో చూడండి, కారం, సాల్ట్, పసుపు, కొంచెం గరం మసాలా పౌడర్, అంతేనండి. ఇప్పుడు ఇదంతా ఇలా కలిపేసుకుందాం. ఇది చాలా టేస్ట్గా ఉంటుందండి, చాలా సింపుల్గా అయిపోద్ది. నేనైతే సాంబార్ పక్కనే
చారు పక్కన సైడ్ డిష్గా ప్రిపేర్ చేసుకుంటానండి. ఇప్పుడు దీన్ని మనం ఇలా ఒక్కొక్కటిగా ఇందులో పెట్టేసుకుందాం. వంకాయలు చూడండి, వంకాయ ఇలా ముందుగా మాత్రం వంకాయలో పురుగు ఉందామని చూసుకోవాలండి. ఎలా అయినా ఒక్కొక్క వంకాయలో పురుగు ఉండొచ్చు, చూసుకుని ప్రిపేర్ చేసుకోవాలి. చూడండి, ఇలా అన్నిట్లోకి వంకాయల్లోకి ఈ కారం, ఉప్పు, మసాలా స్టఫ్ చేసుకుని దాన్ని మనం ఇలా అన్నీ ఇలా క్లోజ్ చేసేసుకోవాలి. ప్రతిదీ ఇలా క్లోజ్ చేసుకోవాలి. చాలా సింపుల్ అండి, అంతేనండి. ఇప్పుడు నేను దీన్ని ఫ్రై చేయడం చూపిస్తాను. ఇది మన కారం ఎంత పడుద్దో తెలిసిపోద్ది, కరెక్ట్గా చూసుకుని వేసుకోవచ్చు. కొంచెం కారం తక్కువ తింటే కొంచెం తగ్గించుకోవడం అంతే. ఇప్పుడు గ్యాస్ వెలిగించుకుని ప్యాన్ పెట్టుకుని ఆయిల్ వేసుకుందాం. ఇప్పుడు ఆయిల్ హీట్ అయిందండి. ఈ వంకాయలు ఒక్కొక్కటి వేసుకుందాం. గ్యాస్ మీడియం ఫ్లేమ్లో పెట్టుకుని ఒక 2 నిమిషాలు పోయాక అప్పుడు తిప్పుకుందామండి. ఇప్పుడు ఒకసారి తిప్పుకుందామండి. చూడండి, ఇలా మెల్లగా ఒక్కొక్కటి తిప్పేసుకోవడం. కొంచెం చక్కగా వేగిపోయింది ఒక సైడు. తర్వాత మళ్ళీ కొంచెం వేగనిచ్చి మళ్ళీ ఒకసారి తిప్పుకున్నాం. చూడండి, చాలా వరకు వేగిపోయాయి, ఇంకా కొంచెం వేగాలండి. ఇలా మెత్తగా కాకుండా అది కూడా ఇలా వేగిపోయినట్టుగా కలర్ వచ్చేస్తాయి. ఇంకొక 2 నిమిషాలు ఇలా వేగనిద్దాం. చూడండి, వంకాయలు బాగా వేగిపోయాయండి, అయిపోయింది. ఇప్పుడు మనం కొంచెం కారపొడి, అంటే మన ఇంట్లో ప్రిపేర్ చేసుకుంటాం చూడండి, ధనియాలు, జీలకర్ర, శనగపప్పు, ఎండుమిర్చి, నువ్వులు, ఇది చాలా టేస్ట్గా ఉంటుందండి. దీన్ని ఇలా చల్లుకుందాం. తర్వాత కసూరి మెతి, ఇది కొంచెం ఇదిగోనండి, ఇది ఆకు. దీన్ని మనం ఇలా ఒకసారి నలుపుకొని వేసుకుందాం. ఇంతేనండి, చూసారు కదండి. అంటే మనం వంకాయల్ని ముదిరి కాకుండా బాగా లేతగా తీసుకుంటే చాలా చక్కగా, చాలా టేస్ట్గా ఉంటుందండి ఈ ఫ్రై. మీరు ట్రై చేయండి. ఇది మొత్తం పిల్లలు, పెద్దలు అందరూ తింటారండి. సైడ్ డిష్ కింద ఉపయోగించవచ్చు మనం. అందుకనే మీరు కూడా తప్పకుండా ట్రై చేయండి. మీకు ఈ వీడియో నచ్చినట్లయితే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ టు మై ఛానల్. థ్యాంక్ యూ. ఇలా తినడమే.